আজকে শ্রীমঙ্গলের গরুর বাজারে হাজার হাজার গরু, আর বিশাল বড় বড় গরু। আমরা দেখতে পারলাম যে অনেক বড় গরু। এটা কত বিক্রি করতায়? এটা 2 লাখ 20। আর ওই যে দেখলাম যে এটা 3 লাখ 10, 3 লাখ 10। গরু তো সুন্দর আছে। এটা কিতা বাংলাদেশি নি না? চাচা, গরু কার? আপনার নি? ওইটা গরু বাংলাদেশি নি না? বাংলাদেশি। আচ্ছা, গরুর দামটা কত? 12 লাখ। কত লাখ মতো হইছে দাম? ওই 8, 9। 8, 9। আচ্ছা, মাশাআল্লাহ, আমরা দেখতে পারলাম যে এই গরুটা 8, 9 লাখ দাম হইছে, তাইন চাইরা যে 12 লাখ। বাজারর সবচাইতে বড় গরু। মাশাআল্লাহ, অনেক বড় গরু। তো আমরা দেখতে পারলাম গরু বিক্রি অর বালা বালা দামে, দুনোটা 1 লাখ 15 হাজার।